자연을 그대로 담았습니다. 레드밀크 자연주의 수제청. 이 질감 보이세요? 과육이 그대로입니다. 라떼로, 에이드로 착즙 그대로 사용했습니다. 방부제, 색소, 첨가물 없이 자몽, 레몬, 오미자, 망고, 블루베리, 딸기, 라즈베리, 패션프루츠 취향대로 고르는 7가지 맛. 홈카페용으로, 접대용으로, 선물용으로도 좋습니다. 방송에도 소개된 제품, 최상급 과일 사용, 합리적인 가격, 높은 품질, 레드밀크 수제청입니다. 지금 링크에서 확인하고 온라인으로 바로 구매하세요.